เน้นย้ำเพื่อให้เกิดความเข้าใจ คำว่าสมาธิแปลว่าจิตตั้งมั่น ตั้งไว้ตรงไหน ตั้งไว้ตรงฐาน ฐานที่ตั้งแห่งจิต กาย เวทนา จิต ธรรม หรือสติปัฏฐานสี่นี่เอง แต่ว่าเฮาเน้นโฟกัสเข้ามา ตั้งมั่น ตั้งไว้ในความรู้สึกตรงกลางหน้าผาก หรือความรู้สึกที่มันนิ่มนวลกลางหน้าผากมั่ง บนหัวมั่ง หน้าอกมั่ง นี่เอิ้นว่าฐานที่ตั้งแห่งจิต อย่าหนีออกจากฐาน ฐานนี่สำคัญนัก ต้องทำความเข้าใจว่ามันเคลื่อนที่ไปได้ ระหว่างหน้าผาก ระหว่างหัว กลางสมอง หรือหน้าอก ต้องทำความเข้าใจอยู่ตรงนี้ นั่นก็เอิ้นว่าจิตหนึ่ง ก็เอิ้นว่าความรู้สึกอันเป็นหนึ่ง บ่แม่นว่าต้องกุมมันมาตั้ง ต้องคุมมันมาตั้ง หรือมาอยู่ในความรู้สึกตรงกลางหน้าผากอย่างเดียว บ่แม่นแบบนั้น ความรู้สึกเดียวเหมือนเดิม ที่มันเคลื่อนไปบนกลางหัวหมุน นิ่มนวล หรือบางทีก็วืบลงมา เกิดขึ้นเองเลย กลางหน้าอกก็มี หน้าผากก็มี หรือว่าตรงกลางระหว่างคิ้วหมู่นี้ อย่าหนีออกจากฐาน บัดนี้ ในความรู้สึกตัวนี้สิเป็นตัวรับประกันยืนยันว่าเป็นอุเบกขา รับการยืนยันว่าเป็นอุเบกขา เป็นจิตหนึ่ง ถ้าบ่หนึ่ง มันบ่อยู่ในความรู้สึก บ่อยู่ตรงนี้ได้ ความรู้สึกบ่เกิดขึ้นในกายได้ โดยหน้าผาก โดยหัว โดยหน้าอก จั่งซี้ ถ้าบ่หนึ่งจริงๆ มันบ่เกิดเอง คือความคิดมันไปหาผู้อื่นแล้ว มันก็ไปเกิดความรู้สึกพอใจกับบ่พอใจในผู้อื่นแล้ว ก็อยากเน้นย้ำให้อยู่ ผู้ใดเกิดอยู่หน้าผากก็รู้ ไผเกิดกลางหัวก็รู้ ไผเกิดหน้าอกก็รู้ รู้อยู่จุดเดียวนี่ คำว่าจุดเดียวบ่แม่นจุดหน้าผาก บ่แม่นจุดกลางหัว ความรู้สึกเดียวนี่ที่เคลื่อนไปในกายนะ หลายคนยังบ่เข้าใจอยู่เป็นปีแล้วก็เลย ความรู้สึกที่มันเคลื่อนไปก็อยู่ในความรู้สึกนี่ ในฐานที่ตั้งคือกาย ก็สิเว้าไปเบิดนี่ มันเคลื่อนอยู่โปรตีนก็สิเว้าไปนำจั่งซี้บ่ มันไปอยู่ท้องไปอยู่หลังก็สิเว้าไปเบิดทุกอันบ่ แตกแขนงเอาเอง ต่อยอดเอาเอง ทำความเข้าใจให้มันนั่นแหละ มันสงสัยว่าถูกบ่ บ่ถูกบ่ อยู่พอส่ำนี้นะ นั่นแหละ มันผ่านตัวนี้บ่ได้ คือต้องไปตั้งตามที่ว่าต้องหน้าผากเท่านั้น บ่แม่น ได้ทั้งเบิดในความรู้สึกในกาย มันก็เป็นความรู้สึกเดียวเหมือนเดิม อยู่กับมันแบบนี้ แม้นว่าความรู้อื่นๆที่มันเกิด คำว่ารู้ปล่อย รู้วาง รู้ผ่าน รู้โดยไม่ต้องนำเข้ามาคิด รู้เฉยๆ สักแต่ว่ารู้ มื้อนี้ก็เดียวกันนั่นแหละ แต่เอาความรู้สึกตัวนี่รับประกันตัวเองไว้ บ่ว่าภาพแสงสว่างเกิดขึ้น เป็นแสงขาวนวล เขียว เหลือง แดง เป็นภาพเหมือนกับผีกับเทวดา เหมือนกับหยังก็แล้วแต่ อย่าหนีออกจากความรู้สึก หนีคือคิดไป คิดไปหาเหตุผลกับมัน คือส่วนมากคนเฮาอยากไปสรุปเอาคำตอบให้ได้ ว่าคือหยัง คือหยัง เป็นหยัง มาจากไส เกี่ยวข้องกันแบบใด นี่มันฟุ้งออกไปแบบนี้ บ่ให้คือหยัง บ่ให้เป็นหยัง บ่ให้เกี่ยวข้องกับไผอีก เห็นซื่อๆ รู้อยู่ซื่อๆ เนี่ย หูก็ได้ยินอยู่ซื่อๆ นั่นน่ะ มันสิเว้าว่าจั่งใดก็ซ่าง เสียงกระซิบ เสียงบ่กระซิบ เสียงบ่เคยได้ยิน มื้อนี้ เอาความรู้สึกตัวรับประกันตัวเองไว้ แค่บ่หนีออกจากฐานที่ตั้งแห่งจิตคือกายอันนี้ มันก็เอาตัวรอดได้แล้วนะ อย่าไปหาข้อสรุปว่าต้องอย่างนั้น ต้องอย่างนี้ อย่าไปเอาข้อสรุป บ่ให้สรุป บ่แสดงความคิดเห็นไหม ละความคิดเห็นไหม นี่แหละเอิ้นว่าหยุดคิด หยุดคิดหยัง ความคิดมันมีอยู่ ก็อย่างหนึ่ง ภาพปรากฏก็มีอยู่ เสียงก็มีอยู่ กลิ่นก็มีอยู่ แต่ว่าบ่นำเข้ามาคิดจั่งซี้ นี่ก็ละความคิดอย่างหนึ่ง หรือต่อไปมันพัฒนาเข้าไปสู่การอยู่โล่งๆ ว่างๆ แม้กระทั่งความรู้สึกในกายก็บ่มี แต่ว่าเป็น มีอยู่แต่ว่าเหมือนบ่มี แต่ความคิดสิเกิดบัดนี้ เมื่อความคิดสิเกิด ก็ให้มันคิดไปโลด แต่ว่าอย่าไปคุมมันว่าอย่าคิดแหม มึงอย่าคิดแบบนี้ มึงอย่าคิดแบบนั้น ก็เลยว่าเจ้าของอยากเอาข้อสรุปว่าต้องเฮ็ดจั่งใดจั่งสิเซาคิดได้ ต้องว่ามันบ่ได้เฮ็ดจั่งใด คือรู้สิมันคิด โว้ย เว้ายากกะด้อ แนวจั่งซี้ คนบ่เข้าใจก็บ่เข้าใจ ผู้เข้าใจก็เข้าใจได้ง่ายๆ อยู่ในความรู้สึกตัว คิดหยังก็มึงคิดไปโลด คิดดีก็รู้ คิดเลวก็รู้ ส่วนมากก็คิดเลวๆ นั่นแหละ เพราะคนมันเลวอยู่แล้วเนาะ มันก็สั่งสมแต่สิ่งเหล่านั้นมา มันก็เลยผุดขึ้น แต่ว่าบัดนี้ต้องการควบคุมมัน คุมบ่ให้มันคิดแบบนั้นนะ ปล่อยมันคิดไปเลย เอาความรู้สึกตัวเป็นประกันไว้ นี่เว้าสามขั้นตอน บางคนก็รู้สึกอยู่หน้าผาก บางคนรู้สึกอยู่หัว บางคนก็รู้สึกอิ่มเอิบอยู่ระหว่างท่ามกลางอก เหมือนบ่มีความรู้สึก บัดนี้ความคิดมันสิผุดขึ้นมาเอาเอง เป็นเอาเอง อย่าไปสรุปหยังกับมัน มันสิคิด ปล่อยมันคิดเลย หรือว่าซั่น ถ้าผู้บ่เข้าใจตอนที่ว่า เหมือนบ่มีอิหยัง แต่ว่ามีความคิดผุดขึ้น กลับมาฌานสองก็ได้ กลับมาทำความรู้สึกตัว แย้มปาก ลมหัวใจ ลมหายใจสูด ลมหายใจเข้า หน่วงๆ อยู่กลางหัวกลางหน้าผาก เอาตัวนี้มาเป็นตัวประกันไว้ก็ได้ ถอยลงมาก็ได้ บ่ได้ผูกขาดตายตัวเด้ 1 2 3 4 4 3 2 1 ในฌาน 1 2 3 4 อันใดก็ได้ที่มันบ่ออกจากกาย บ่ได้ไปผูกขาดตายตัวว่าต้องเป็นแบบนั้นแบบนี้ บ่ได้เป็นสเต็ป การบรรลุนี่ต้องแล้วแต่มันสิเป็น การบรรลุคือการบ่อยากหยังนั่นแหละ บ่อยากหยัง บ่อยากแสดงความคิดเห็นหยังกับความคิดที่เกิดมั่ง บ่สรุปความเห็นกับรูปภาพ กับรส กับกลิ่น กับเสียงต่างๆ สารพัดที่กระทบกระทั่ง คือบ่คิดสรุปเหตุผลมันนะ เมื่อบ่สรุปเหตุผลแล้วก็บ่มีการยืนยันตายตัว เมื่อบ่มีการยืนยันว่าผิดว่าถูก ว่าดีว่าเลว ว่าบุญว่าบาป แล้วมันก็บ่มีหยังเกิดขึ้นได้เลยล่ะ อารมณ์มันก็พอใจกับบ่พอใจมันเกิดบ่ได้เด้ มันเกิดเพราะว่าเฮาพอใจกับบ่พอใจ มันเกิดเพราะว่าเฮาไปสรุปผิดและถูก ผิดถูกบุญบาป นั่นแหละ คิดขึ้นมาแล้วเป็นกังวลจั่งซี้นะ แล้วเป็นผิดมั่ง คิดขึ้นมาแล้วดีใจว่าเป็นถูกมั่ง เป็นนั่นเป็นนี่มั่ง นี่มันเป็นสรุป รู้อยู่ซื่อๆ รู้ความคิดมันเกิดก็เกิด อันใดก็มากระทบ มันสิคิดไป แต่ว่าความรู้สึกมีอยู่จั่งซี้ ก็ปล่อยมันคิดไปเลยนะ ความรู้สึกหน่วงหน้าผาก หน่วงหัว หน่วงหน้าอก ความคิดก็คิดไป ก็คิดไป คือเฮาคิดเรื่อง คิดถึงบ้าน มันก็คิดถึงบ้าน แล้วก็คิดถึงความผูกพันเก่าๆ กันกับญาติพี่น้อง หรือเรื่องทำไร่ไถนาหยังก็แล้วแต่นี่ แต่ความรู้สึกยังหน่วงๆ อยู่บนหน้าผากบนหัวจั่งซี้ มันก็คิดไปของมัน อันนี้ตั้งใจคิดเลย แต่ว่าบ่มีอารมณ์กับสิ่งที่คิด พี้ มันมาอยู่พี้แล้ว บางทีเฮาก็ตั้งใจคิดเบิ่งจั่งซี้ อิหยังก็ซ่างอย่าไปสรุปกับมัน ปล่อยถิ่ม ปล่อยถิ่มเบิดเลย มันสิตั้งใจคิดหรือบ่ตั้งใจคิด ก็ต้องปล่อยให้เบิดนั่นแหละ หรือมันสิเป็นเองของมันก็ต้องปล่อยให้เบิด ความรู้ใดต้องปล่อยให้เบิด นั่นแหละ ฟังตัวนี้ให้มันเข้าใจ บางคนก็ยึดวินัย มันบ่ผิดก็ไปคิดให้มันผิด ก็แล่นปานพระกังขาเรวตะก็เป็นจั่งซั้นน่ะ คิดไปคิดมาผิดด้วยตัวเองก็แล่นไปหาเพิ่น คือพุทธเจ้าเป็นตารำคาญคือหยังนี่เด้ เนาะ แค่มันบ่คิดเข้ามาแล้วมันก็บ่มีอิหยังผิดได้ เพราะว่ามันคิดว่าผิดนั่นแหละ มันเลยต้องไปทำให้ถูก เพราะว่ามันยึดถูกแล้ว มันจึงคิดให้มันผิด ซื่อๆ มันบ่แม่นของร้ายแรงปานนั้น นั่งอยู่ซื่อก็คิดให้มันผิดแล้วแล่นไปแสดงอาบัติ มันเป็นตารำคาญ จะบอกบ่คิดมามันก็บ่เป็นหยังนั่นตั่ว เฮ้ย ก็ยังว่าหยุดคิด บ่มีอิหยังเกิดได้เด้ ถ้าคิดแล้วบ่ไปคิดเรื่องนั้นเรื่องนี้ขึ้นมา อันนั้นเพิ่นเป็นกุศโลบายไว้กัน ว่าบ่ให้ขุดดินฟันไม้รับเงินและทอง เป็นกุศโลบายป้องกันไว้ เพื่อบ่ไป เป็นที่แพร่หลาย มันหลายขึ้นแล้วซื่อเด้ นั่นแหละ แต่ว่าพวกมัน ยังก็คือว่าอยู่มื้อ เว้าอยู่มื้อคืนนั่นแหละ พวกถือเอาวินัยคักๆ แต่ว่าถือไปจับผิดผู้อื่น เอาไปเอามา บ่มีผู้อื่นให้จับผิดเลย จับผิดเจ้าของ เลยเกิดความเร่าร้อนกังวล มันเร่าร้อนกังวลได้เพราะว่าเจ้าของคิดเอาเด้ ถ้าบ่คิดแล้วมันบ่มีหยังเร่าร้อนกังวลได้เด้ ถ้าบ่คิดว่าผิดว่าถูกแล้ว แต่ว่าอยู่กับความรู้สึกตัวโลด ให้มันไปแล่นไป มีคือกัน อันแสดงอาบัติแม่งมื้อละ 10 เทื่อโลด มันเป็นตารำคาญอิหยังนี่ โอ้ย ผมผิดอีกแล้ว โอ้ย ผมผิดอีกแล้ว นั่นแหละ มันมีอยู่เด้ คราวเดียวก็แต่งตัวใส่ผ้ามาอีกแล้ว มันจะกูสิถีบเอาแหละ มึงคิดมามันผิดหาแม่มึงหยังบัด มันบ่แม่นเรื่องคอขาดบาดตายได้ไปฆ่าคนปานนั้นตัววะ มีแต่ความคิดเอา จักว่า คิดเอา คิดไปคิดมา ไปคิดพ้อเจ้าของเคยเฮ็ด โอ้ย ผิดอีกแล้ว อ้าว มึงคิดมาหาแม่มึงหยังแนวจังซั่น นั่นแหละ ฟังดีๆ แสดงเป็นยามเนี่ย ก่อนเข้า ก่อนปาฏิโมกข์นั่นก็ไค อันสิมาแสดงมื้อละ 10 เทื่อ มันรำคาญเด้เนาะ ถ้าคิดให้มันผิด ถ้าคิดขึ้นมามันก็หาตัวนั้นมาเปรียบเด้ นี่แหละครับว่าเอาความเห็นเจ้าของเป็นใหญ่แล้ว จากที่นี่เอาศีลพัตตุปาทาน จากสิ่งที่ได้ยินได้ฟังได้ดูได้เห็นได้เป็นมา มาเทียบ เทียบแล้วก็เป็นผิดเป็นถูกตัวนี้ ก็แล่นให้ผู้อื่นเดือดร้อนวุ่นวายไปนำจ้ะ ขุดดินตัดไม้เป็นต้น เยี่ยว ยืนเยี่ยวบางที หรือแก้ผ้าอาบน้ำบางที ไปคิดพ้อ โอ้ย ผิดแล้วเนี่ย ก็ปล่อยมันไว้ซะก่อนส่ำนั้นหนึ่ง นั่นแหละ ว่าถ้ารวบบาดเดียวโลด บ่แม่นแล่นไปอยู่เรื่อยๆ บางทีก็ไปหลงยืนกินน้ำ ว่า โอ้ย ผิดแล้ว แล่นไปอีกแล้ว โอ้ย เว้ายากอยู่ดอกกัน ตัวนี้มันก่อหลอกใครแหละ มันต๊อกต๊อกจักจิกเด้ หลายๆ อย่างที่คนมันถือ ส่วนมากก็คือ ที่คิดหาผิดหาถูก คือบ่อยู่กับตัวเอง บ่อยู่กับลมหายใจหนึ่ง บ่อยู่กับอุณาโลม บ่อยู่กับความรู้สึกตัว ถ้าบ่อยู่กับตัวนี้ มันสิคิดหาผิดหาถูก หาบุญหาบาป หาดีหาเลวเด้ พวกนี้ มันคิดหาอย่างเดียว มันบ่รู้จักว่าต้องอยู่กับจิตหนึ่ง ตั้งมั่นในความรู้สึกที่เป็นหนึ่ง อะไรมันอยู่แค่นี้มันก็สบายแล้วเด้ล่ะ ดังที่เว้าเรื่องพระเถระเพิ่นลงไปเอาผู้หญิงขึ้นจากน้ำนั่นแหละ อีกผู้หนึ่งกุมผิดอยู่ว่าซั่น เป็นอาทิตย์ก็บ่แล้ว บ่วาง บ่คลาย ผู้หนึ่งเพิ่นลืมแล้ว เพิ่นบ่คิดเข้ามาแล้ว แล้วเพิ่นก็บ่มีเจตนาแนวนั้นอีกแล้ว เนี่ย อันนี้ไปตั้งใจเฮ็ด คิดให้มันผิด มันก็ผิดอยู่เบิดปีแล้วชาตินี่ เป็นร้อยล้านอสงไขยมันก็ผิดอยู่หั่นแหล้ว ไปไสบ่ได้แล้ว บ่ผ่าน นั่นล่ะ อันนี้เว้าเรื่องผู้เข้าใจว่ามีแต่สิผิดอย่างเดียวโพด ย่านแต่เจ้าของบ่บริสุทธิ์ หั่งบ่บริสุทธิ์ สิบอกให้ มึงคิดให้มันผิดเว้ย คิดมามันเปื้อนเฮ็ดหยัง ก็ยังว่าทุกอย่างเกิดจากจิต รวมอยู่ที่จิต ถ้าจิตบ่คิดบ่นึก ความรู้สึกเกิดบ่ได้ มันก็ดับพุ้นตั๊ว นั่นแหละ ง่ายๆ เอา พอ